살은 탱글탱글, 국물은 구수구수. 꽃게는 솔로 세척하고 아가미와 잎도 제거하고요. 무는 한 입 크기로 썰고 미나리 먹기 좋게 자르고요. 냄비에 물 붓고 무 넣어 끓입니다. 된장 풀어서 꽃게 비린내 잡아주세요. 칼칼하게 고춧가루도 풀고요. 소금으로 밑간하고 까나리 액젓도 넣었어요. 등딱지와 다리를 넣어 국물 맛을 더하고 꽃게도 넣고요. 생강 넣고 거품 모두 걷어내고요. 맛술 넣어 비린내를 잡아주세요. 등딱지 건져내고 구수하게 끓인 꽃게탕에 미나리와 버섯, 야채를 추가해 한 번 더 호로록 끓이고 나면 꽃게탕 완성!